السلام عليكم ورحمة الله وبركاته. މި ހަފްތާގެ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން ބަލާލަން ހަމަޖެހިފާ މިވަނީ ސޫރަތުލް ޒަލްޒަލާޔަށް. ޒަލްޒަލާ ސޫރަތަކީ މައްކިއްޔަ ސޫރަތެއް. އަށް އާޔަތުގެ މައްޗަށް ބިނާވެފާވާ ކުރު ސޫރަތެއް. އެހެންނަމަވެސް، ޤިޔާމަތް ދުވަހުގެ ވާހަކަތަކުން، ޤިޔާމަތާ ގުޅުންހުރި ވާހަކަތައް އައިސްފާވާ މުހިއްމު ސޫރަތެއް. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނަށް ގޮވާލައްވަން ފެއްޓެވުމާއެކު، މީސްތަކުން އެންމެ ބޮޑަށް ސުވާލު އުފައްދަމުން ދިޔަ ކަމަކީ، ޤިޔާމަތްވުމާ ގުޅޭ ކަންކަމުގެ ވާހަކަ. މަރުވުމަށްފަހު އަލުން ދިރުއްވޭނެތޯ؟ އެބައިމީހުން ސުވާލު ކުރަމުން ދިޔަ. މީސްތަކުން މަރުވެ، ނެތި ފަނާ ދިޔުމަށްފަހު، ކަށިތައް ވެއްޔަށްވެ ދިޔުމަށްފަހު ވެސް ކިހިނެއްތޯ އަލުން ދިރުއްވޭނީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަމުން އެގެންދަވާ ހިސާބު ބައްލަވާ ދުވަސް އަންނާނީ ކޮންއިރަކުންތޯ؟ މިކަންކަމަށް ޖަވާބު ދެއްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ޒަލްޒަލާ ބާއްވާލެއްވި. ސޫރަތް ފައްޓަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާ ވަނީ، إذا زلزلت الأرض زلزالها. އެ ބިންގަނޑު އޭގެ ހެލިގަތުމަކުން ހެލިގެން ހިނދެއް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާއިރު، ޒަލްޒަލާގެ ލަފްޒު ތަކުރާރު ކުރައްވާފަވަނީ، زلزلت އަދި زلزالها މިފަދައިން ތަކުރާރު ކުރައްވާފަވުމުން އެ ޒަލްޒަލާގެ ނުވަތަ އެ ބިން ހެލުމުގެ ގަދަފަދަކަން ދޭހަވެގެންދޭ. އެއީ ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭ ސީޣާއެއް. ބަހެއް ތަކުރާރު ކުރެވިއްޖެ ނަމަ، އޭގެން ދޭހަކޮށްދެނީ އެކަމުގެ ވަރުގަދަކަން، އެކަމުގެ ބިޔަކަން، ބޮޑުކަން. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، إذا زلزلت الأرض زلزالها، ބިންގަނޑު އޭގެ ހެލިގަތުމަކުން ހެލިގެންފި ހިނދެއް. އެބަހީ އެންމެ ފަހުގެ ހެލިގަތުމުން، ޤިޔާމަތްވާ ހިނދު އެންމެ ވަރުގަދަވެގެންވާ ހެލިގަތުމުން ހެލިގެން ހިނދެއް. މި ބިންހެލުމުގެ ނުވަތަ މި ޒަލްޒަލާގެ އިތުރަށް ސިފަކޮށްދެއްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ޙައްޖުގަ ވަޙީ ކުރައްވާފަވޭ، يا أيها الناس اتقوا إن زلزلة الساعة شيء عظيم. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. ހަމަ ކަށަވަރުން ޤިޔާމަތްވުމުގެ ޒަލްޒަލާޔަކީ ބޮޑުވެގެންވާ ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن زلزلة الساعة شيء عظيم. އެއީ ބޮޑުވެގެންވާ ކަމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވަނީ. އެއަށްފަހު އެދުވަހު މީސްތަކުންގެ ޙާލު ވާނެ ގޮތް ބަޔާންކޮށްދެއްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، يوم ترونها تذهل كل مرضعة عما أرضعت. ތިޔަބައިމީހުންނަށް އެ ޒަލްޒަލާ ފެންނަ ދުވަހު، މި ބިޔަވެގެންވާ ބޮޑު ހެލުން ފެންނަ ދުވަހު، ކިރުމައިން އެއުރެން ކިރުދޭ ދަރިން މަތިން ހަނދާން ނެތޭނެ. وتضع كل ذات حمل حملها. އަދި މާބަނޑު އަންހެނުން އެކަމުގެ ބިރުވެރިކަމުގެ ސަބަބުން އޭނަގެ ބަނޑުގައިވާ ދަރި ވިހާނެ. وترى الناس سكارى. އަދި ތިޔަބައިމީހުންނަށް މީސްތަކުން ވަނީ މަސްތެއްގެ ތެރޭގަ ކަމުގަ ފެނިގެންދާނެ. އެބައިމީހުން ރާބޮއިގެންތޯ އެދުވަހު މަސްތުވެގެން ވަނީ؟ ނޫން. އެހެންނަމަވެސް އެކަމުގެ ބިރުވެރިކަމުން އެބައިމީހުންނަށް ވާނުވާ ނޭނގި، ކުރާނެ ކަމެއް ނޭނގި އެބައިމީހުން ވަނީ. وترى الناس سكارى، ތިޔަބައިމީހުންނަށް މީސްތަކުން މަސްތެއްގެ ޙާލުގަ ވާފަދައިން ފެނިގެންދާނެ. وما هم بسكارى، އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ މި ކުރައްވަނީ. ނަމަވެސް އެބައިމީހުން ވަނީ މަސްތުވެފައެއް ނޫނޭ. ولكن عذاب الله شديد. އެހެނެއްކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު ގަދަފަދައީއޭ. ލޮބުވެތި އަޚުންނޭ، ވިސްނާލައްވާ، އަޅުގަނޑުމެން މި ދިރިއުޅޭ ދިވެހި ރާއްޖެ، މި ކުޑަކުޑަ ދިވެހި ރާއްޖެއަކީ މިފަދަ ގުދުރަތީ ކާރިސާތައް ވަރަށް މަދުން އަންނަ ގައުމެއް. ބިންހެލުންތައް މަދު ގައުމެއް، ކާރިސާތައް މަދު ގައުމެއް. މިކަމަކީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް ޝުކުރުވެރިވުން ޙައްޤު ކަމެއް. އެހެން ނަމަވެސް ވިސްނާލައްވާ، އަޅުގަނޑުމެންނަށް މި ފަހުގެ ޒަމާނުގަ ކުރިމަތިވެގެން ދިޔަ އެންމެ ބޮޑު ކާރިސާ، ސުނާމީގެ ކާރިސާ. އެދުވަހު ކަނޑުގެ ލޮނުގަނޑު އަރައިގެން ދިޔަ ހިނދު މީސްތަކުން ކިހިނެއްތޯ އުޅުނީ؟ ހަދާނެ ގޮތެއް ނޭނގި މާޔޫސްވެ ކަންބޮޑުވެގެން ނޫޅޭތޯ؟ އެއަށްވުރެ ވެސް ބިޔަ ބޮޑު ދުވަހެއްގެ ވާހަކަ އަޅުގަނޑުމެން މިރޭ މި ދައްކަނީ. ޤިޔާމަތް ދުވަހުގެ ވާހަކަ، ޤިޔާމަތް ދުވަހެއް ފެށިގެން ދާއިރު އަންނަ ޒަލްޒަލާގެ ވާހަކަ، އެ ބިންގަނޑު ހެލުމުގެ ވާހަކަ. އެއީ އެހެން އެއްވެސް ބިންހެލުމަކާ އެއްފަދަވެގެން ނުވާ ބިޔަ ބޮޑު ވަރުގަދަ ބިންހެލުމެއް. އެ ބިންހެލުމުގެ ވާހަކަ، އެ ޒަލްޒަލާގެ ވާހަކަ ވަޙީ ކުރައްވަމުން ދެވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، وأخرجت الأرض أثقالها، އެ ބިންގަނޑު އޭގެ ބަރުތައް ނެރެ އުކާލާ ހިނދެއް. ކޮން އެއްޗިއްސެއް އުކާލާ ވާހަކަތޯ މި އާޔަތުގަ މި އަންނަނީ؟ ބިންގަނޑުގަ ވާ މައްޔިތުންގެ ކަށްތައް ނެރެ އުކާލެވޭ ވާހަކަ، އަދި އެ ބިންގަނޑުގަ ވާ ޚަޒާނާތައް ނެރެ އުކާލެވޭ ވާހަކަ. ވިސްނަވާ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ބައެއް މީހުންނަށް އަޅުގަނޑުމެންގެ ޙަޔާތް ވޭތުކޮށްލެވެމުން މިދަނީ މުއްސަނދިކަމާ ތަނަވަސްކަން ހޯދުމަށްޓަކާ. މި ބިމުގައިވާ ޚަޒާނާތައް ހޯދުމަށްޓަކާ، އެއްތަނުން ބިންކޮނެ، އަނެއްތަނުން ބިންކޮނެ، ރަނާ، ރިއްސާ، ތެލާ، މިފަދަ ތަކެތި ހޯދާ، މުއްސަނދިކަން ހޯދުމަކީ ބައެއް މީހުންގެ ފިކުރު ވަރަށް ބޮޑަށް ކުރެވޭ ކަންކަން. އެހެން ނަމަވެސް ޤިޔާމަތްވެގެން ދާއިރު ކިހިނެއްތޯ ކަންވެގެން މިދަނީ؟ އެ ބިމުގައިވާ އެންމެހާ ޚަޒާނާތައް ވެސް ނެރި މި އުކާލެވެނީ ބޭކާރު އެއްޗެހިތަކެއް ގޮތުގަ، އެއްވެސް އަގެއް ނެތް އެއްޗެހި ގޮތުގަ. އެދުވަހު މީސްތަކުންނަކަށް ނޫޅެވޭނެ އެތަކެތި އެއްކުރާކަށް. އެދުވަހަކުން އެކަމަކުން ކުރާނެ ފައިދާއެއް ވެސް ނޯންނާނެ. އެދުވަހަކުން އެކަހަލަ ވިސްނުމެއް ވިސްނާނެ ހިތްވަރެއް ވެސް އެމީހުންގެ ނޯންނާނެ. އެއަށްވުރެ މާ ބިރުވެރި ދުވަހެއް އެއީ. އެއީ އެދުވަހުން ކަންތައްތައް ވެގެންދާނެ އެއަށްވުރެ މާ ބިރުވެރިކޮށް. މީސްތަކުން މަރުވެފައިވާ މީސްތަކުންގެ ކަށްތައް ނެރި އެބައިމީހުން އަލުން ދިރުއްވާ ޤިޔާމަތް ކުރެވި ޤިޔާމަތް ދުވަހުގެ މަޙްޝަރުގެ ބިމުގަ އެބައިމީހުން ޤިޔާމުވެ ކޮޅަށް ތިބޭނެ. އެ ޙާލުގަ އެ ޒަލްޒަލާ އައުމާއެކު ކިހިނެއްތޯ ބިންގަނޑަށް ވެގެން ދަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެ ބިންގަނޑުގައިވާ ބަރުތައް ހެލިގަންނައިރު ކިހިނެއްތޯ މީސްތަކުން އުޅޭނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ މި ކުރައްވަނީ، وقال الإنسان ما لها. އިންސާނާ ބުނާނޭ މި ބިންގަނޑަށް ކިހިނެއްހޭ މި ވަނީ؟ އެބައިމީހުންނަށް ހަދާނެ ގޮތެއް ނޭނގޭނެ. އެބައިމީހުން މިއަދު އީމާން ނުވެ ތިބި ބަޔަކަށް އެދުވަހުން ކަންތައް ވެގެން ދާނެ ގޮތެއް ނުވިސްނޭނެ، ނޭނގޭނެ، ހަދާނެ ގޮތެއް ނޭނގޭނެ. ކުރިން ވެސް ޙައްޖު ސޫރަތުގަ އައިސްފައިވާ އާޔަތުގަ އެވާ ފަދައިން އެބައިމީހުން ވާނީ ހަދާނެ ގޮތެއް ނޭނގި މަސްތުގެ ޙާލަތުގަ އެނބުރޭ ބައެއް ފަދައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، وترى الناس سكارى وما هم بسكارى. އެބައިމީހުން އެދުވަހުން މަސްތުގެ ޙާލަތެއްގައި ވާ ފަދައިން ފެންނާނެ. އެހެނެއްކަމަކު އެބައިމީހުން އެވަނީ މަސްތުވެފައެއް ނޫނޭ. ولكن عذاب الله شديد. އެހެނެއްކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު ގަދަފަދައީއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބުގެ ގަދަފަދަކަމުން އެދުވަހުން އެބައިމީހުން ކަންތައްތައް ވެގެން ދާނެ ގޮތެއް ނޭނގި ބިރުވެރިކަމެއްގެ ތެރޭގަ، ނާމާންކަމެއްގެ ތެރޭގަ ވޭތުކުރަމުންދާނެ. އެއަށްފަހު ހަތަރުވަނަ އާޔަތުގަ، މި ސޫރަތުގެ ހަތަރުވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يومئذ تحدث أخبارها. އެދުވަހުން އެ ބިންގަނޑު އޭގެ ޚަބަރުތައް ދޭނެ. ކޮން ޚަބަރެއްތޯ ދެނީ؟ މި ބިމުގަ އިންސާނުން ކޮށްފައިވާ އެންމެހާ ކަންތައްތަކުގެ ޚަބަރު އެދުވަހުން އެ ބިންގަނޑު ދޭނެ. ކިހިނެއްތޯ ބިންގަނޑަށް މި ކަންތައްތަކެއްގެ ޚަބަރު ދެނީ؟ ބިންގަނޑަކީ އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ވާހަކަ ދައްކާ އެއްޗެއް ނޫން. ޖެހިގެން އޮތް އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވަޙީ ކުރައްވަނީ، بأن ربك أوحى لها. އެއީ، ތިޔަބައިމީހުންގެ ރައްބު އެ ބިމަށް ވަޙީ ކުރެއްވީމައޭ. އެބަހީ، އެ ބިމަށް އެކަމަށް އަމުރު ކުރެއްވީމައޭ. އެ އިޒުނަ ދެއްވީމައޭ. އެހެން ނަމަވެސް ކޮބާތޯ މި ބިންގަނޑު މީސްތަކުންގެ ޚަބަރުތައް ދިނުމުގެ ބޭނުމަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކު ވެސް ކުރާ ޢަމަލުތައް. އެހެން ނަމަވެސް އެދުވަހުން ޤިޔާމަތް ވުމުގެ ކުރިން މި އަންނަ ބޮޑު ޒަލްޒަލާޔާއެކު މީސްތަކުންގެ ޚަބަރުތަކުން ޚަބަރު ދެވެނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަން ބަޔާންކޮށްދެވުމުގެ ގޮތުން. އެއީ މީސްތަކުންނަށް ދެއްކޭނެ އިތުރު ޙުއްޖަތެއް ނެތި، މީސްތަކުންގެ ޢަމަލުތައް އެބައިމީހުން ކުރިމައްޗަށް ގެންނެވުމުގެ ގޮތުން. އެދުވަހުން އެބައިމީހުންގެ އެންމެހާ ޢަމަލުތައް، ކުދި ބޮޑު އެންމެހާ ޢަމަލުތަކުގެ ވާހަކައިން އެ ބިން ވާހަކަ ދައްކާނެ. އެއީ ކިތަންމެ ބޮޑު ޢަމަލެއްވިޔަސް، ކިތަންމެ ކުޑަ ޢަމަލެއްވިޔަސް، ހެޔޮ ޢަމަލުތަކާ ނުބައި ޢަމަލުތަކާ އެކު. އެދުވަހު އެ ބިން ވާހަކަ ދައްކަމުން ބުނާނެ، މިވެނި ރަށެއްގެ މިވެނި މީހަކު މިވެނި ފާފައެއް ކުރިއޭ، މިވެނި ފަސާދައެއް ބިމުގަ އުފެއްދިއޭ، މިވެނި ވައްކަމެއް ކުރިއޭ. ހަމަ އެގޮތަށް ހެޔޮ ޢަމަލުތަކުގެ ވާހަކައިން ވެސް އެ ބިން ވާހަކަ ދައްކާނެ. މިވެނި މީހަކީ ނަމާދު ޤާއިމް ކުރި މީހެކޭ، ޞަދަޤާތް ކުރި މީހެކޭ، ރޯދަ ހިފި މީހެކޭ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ރަޙުމަތްތެރިންނާ އެކީ އުޅޭއިރު، އަޅުގަނޑުމެންގެ ޢާއިލާ މީހުންނާ އެކީ އުޅޭއިރު، ގައިމުވެސް އެކަކު އަނެކަކަށް ނޭނގޭ ކަންކަން ކޮންމެ މީހަކުވެސް ހުންނާނެ ކޮށްފަ. އެހެން ނަމަވެސް މިއަދު ސުވާލު ކޮށްލަންވީ، އެދުވަހު ގިޔާމަތް ވެގެން ދާ ހިނދު، އެ ޒަލްޒަލާއެކު ބިންގަނޑު އިންސާނުންގެ ޚަބަރުތަކުން ޚަބަރު ދޭއިރު، އެ ބިންގަނޑު ޚަބަރު ދޭނީ އަޅުގަނޑުމެން ކޮށްފައިވާ ހެޔޮ ޢަމަލުތަކުންތޯ ނުވަތަ ނުބައި ޢަމަލުތަކުންތޯ؟ މީސްތަކުންނަށް ނޭނގި މިއަދު ޢަމަލު ކުރެވިދާނެ. އެހެން ނަމަވެސް، ގިޔާމަތް ވާ ހިނދު ޢަދުލުވެރިކަމާއެކީ ކޮންމެ ޢަމަލަކަށް ހިސާބު ބެއްލެވޭނެ. ސުވާލު ކޮށްލައްވަންވީ، އެދުވަހު އެ ބިންގަނޑު ޚަބަރު ދޭއިރު ޚަބަރު ދޭނީ އަޅުގަނޑުމެން ކޮށްފަ ހުރި ނުބައި ޢަމަލުތަކެއްގެ ވާހަކައިންތޯ؟ މިއަދު ސިއްރުގަ ކުރިޔަސް އެދުވަހު ހާމަވެގެން ދާނެ. ނުބައި ޢަމަލުތަކެއްގެ ވާހަކަ ކަމުގަ ވަންޏާ އަދި ފުރުޞަތު އެބައިން އިޞްލާޙު ވެލައްވާ، ތައުބާވެ، ހެޔޮ މަގަށް ރުޖޫޢަ ވެލައްވަންވީ. ފުރުޞަތު އަދި އޮބޭ. އެދުވަހުން ޚަބަރުތައް ދޭނީ ހެޔޮ ޢަމަލުތައް ކަމުގަ ފެންނަ ކަމުގަ ވާނަ އެއީ އުފާވެރި ކަމެއް. އެ މަގުގަ ސާބިތުވެ ހުރުމުގެ ތައުފީޤަށް އެދި އަބަދުވެސް ދުޢާ ކުރަންވާނެ. އެދުވަހު މީސްތަކުން މައްޗަށް ޙުއްޖަތް ޤާއިމް ކުރަނީ، އެއީ މުޝްރިކުން ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރި މީހުން ވެސް، ޤިޔާމަތް ދުވަހުން ޢަޒާބުން ސަލާމަތް ވުމަށްޓަކާ ޙުއްޖަތް ދެއްކުމަށް، ބަހަނާ ދެއްކުމަށް މަސައްކަތް ކުރާނެ. އެހެން ނަމަވެސް، އެބައިމީހުންގެ މައްޗަށް މިފަދައިން ޙުއްޖަތް ޤާއިމް ކުރަމުން އެބައިމީހުންނަށް ދައްކާނެ އިތުރު ބަހަނާއެއް ނޯވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންޢާމް ސޫރަތުގަ ވަޙީ ކުރައްވާފައިވޭ. ثم لم تكن فتنتهم إلا أن قالوا والله ربنا ما كنا مشركين. އެދުވަހުން އެބައިމީހުން ދައްކާނެ އިތުރު ބަހަނާއެއް، އިތުރު ޙުއްޖަތެއް ނޯންނާނެ. އެބައިމީހުން ބުނާ ބުނުމެއް މެނުވީ، އެބައިމީހުން އެދުވަހުން ވެސް ބުނާނެ، ވައްލާހިއޭ، ތިމަންނަމެންގެ ރައްބަށް ޝިރުކު ކުރި ބައެއް ކަމުގަ ތިމަންނަމެން ނުވޭ. އެހެން ނަމަވެސް، އެދުވަހުން އެބައިމީހުންގެ މައްޗަށް ޙުއްޖަތް ޤާއިމް ކުރެވިފަ ވާނީ. އެ ދޮގު ބަހަނާގަ މަސައްކަތް ކުރުމުން ވެސް އެބައިމީހުންގެ ގުނަވަންތައް ވެސް އެދުވަހުން އެބައިމީހުންނާ ދެކޮޅަށް ހެކިދެމުން ދާނެ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެދުވަހުން އެ ބިންގަނޑު ހެލިގެން ދާ ހިނދު، އެ ޒަލްޒަލާގެ އެ ޙާލަތު މީސްތަކުން ވެގެން ދާނެ ކަމުގެ ޙާލަތު އިތުރަށް ބަޔާން ކޮށްދެއްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يومئذ يصدر الناس أشتاتا ليروا أعمالهم. އެދުވަހުން އެބަހީ އެ ޒަލްޒަލާ ފެނިގެން ދާ ހިނދު، އެ ބިޔަ ބޮޑު ޒަލްޒަލާ އަންނަ ހިނދު މީސްތަކުން ތަފާތު ބައިބަޔަށް ބެހިގެން ދާނެ. އެއީ އެބައިމީހުންގެ ޢަމަލުތަކާ އެކަށީގެންވާ ގޮތުގެ މަތިން މީސްތަކުން ބެހިގެން ދާނެ. އެންމެ ފަހުގެ ބިންހެލުން ހެލޭ ހިނދު، އެބައިމީހުން ކޮށްފައިވާ ޢަމަލުތަކުގެ މައްޗަށް ބިނާވެ، ސުވަރުގެ ވެރިން ވަކި ބަޔަކަށް، ނަރަކައިގެ އަހުލުވެރިން ވަކި ބަޔަކަށް ބެހިގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ ސޫރަތުލް މަރްޔަމްގަ، يوم نحشر المتقين إلى الرحمن وفدا. ތަޤްވާވެރިން ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް ވަފްދުތަކެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އެއްކުރައްވާ ދުވަހެއް. ونسوق المجرمين إلى جهنم وردا. އަދި މުޖުރިމުން ކަރުހިއްކައިގެންވާ ޙާލު ނަރަކަޔާ ދިމާލަށް ލަވަމުން ގެންދެވޭނެޔޭ. އެއީ އެ ދުވަހުގެ ޙާލު. އެ ދުވަހު މުސްލިމުން ވެސް، އީމާންގެ އަހުލުވެރިން ވެސް އެކި ބައިބަޔަށް ބެހިގެން ދާނެ. ކޮންމެ ބަޔަކަށް ވެސް އެބައިމީހުން ކޮށްފައިވާ ޢަމަލުތަކުގެ ވާހަކަ ދެއްކެވުން، އެބައިމީހުން ކޮށްފައިވާ ޢަމަލުތައް ދެއްކެވުމުގެ ގޮތުން އާޔަތުގެ ފަހު ބައިގަ އެވަނީ އެބަ، ليروا أعمالهم، އެބައިމީހުންގެ ޢަމަލުތައް ދެއްކެވުމުގެ ގޮތުންނޭ. އެބައިމީހުން ކޮށްފައިވާ ކިތަންމެ ކުޑަ ޢަމަލެއްކަމުގަ ވިޔަސް، އަދި ކިތަންމެ ބޮޑު ޢަމަލެއްކަމުގަ ވިޔަސް، އެދުވަހުން އެބައިމީހުންގެ ކުރިމައްޗަށް ހުށައެޅިގެން ދާނެ. އެބައިމީހުން ކޮށްފައިވާ އެންމެހާ ފާފަތަކުގެ ވާހަކަތައް ވެސް، އެބައިމީހުންގެ ހެޔޮ ޢަމަލެއްގެ ސަބަބުން ނުވަތަ ދުޢާއެއްގެ ސަބަބުން ޢަފޫ ކުރައްވާފައިވާ ކަމެއް މެނުވީ، އެދުވަހުން އެބައިމީހުންގެ ކުރިމައްޗަށް އަންނާނެ. އެއީ، އަޅުގަނޑުމެން ކުރާ ހެޔޮ ކަންކަމަކީ، އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް ކުރެވޭ ފާފަތައް ފޮހެވޭ ކަމެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. إن الحسنات يذهبن السيئات ذلك ذكرى للذاكرين. ހަމަކަށަވަރުން ހެޔޮ ކަންތައްތައް ނުބައި ކަންތައްތައް ނެތިކޮށްލޭ. އެއީ ހަނދާން ކުރާ ބަޔަކަށް ހުރި ހަނދާން ކޮށްދިނުމެއް ކަމުގައިވޭ. އެބަހީ ނަޞޭޙަތެއް ކަމުގައިވޭ. އެހެންކަމުން ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން އެންމެހާ މުސްލިމުންގެ މައްޗަށް ވެސް ލާޒިމް ވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާފައިވާ މަގުގަ ސާބިތުވެ ހުރުމަށް މަސައްކަތްކުރުން. އަދި އެ އިލާހު ނަހީ ކުރައްވާފައިވާ އެންމެހާ ކަންކަމުން ދުރުހެލިވުމަށް ގަދައަޅާ މަސައްކަތްކުރުން. އެއަށްފަހު ސޫރަތް ނިންމަވާލައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، ومن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. ފަހެ، ޒައްރެއްގެ މިންވަރު ވިޔަސް ހެޔޮ ކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެ. އަދި ޒައްރެއްގެ މިންވަރު ވިޔަސް ނުބައި ކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެ. ކޮބާތޯ ޒައްރެއްގެ މިންވަރަކީ؟ އެއީ މި ވައިގެ ތެރޭ މި އެނބުރޭ ކުދިކުދި ކުނޑިފުށް ފަދަ ކުޑަކުޑަ ކަމެއް، ކުދިކުދި އެއްޗެހި. ވައިގެ ތެރޭ އެނބުރޭ ކުދިކުދި ހިރަފުސް ފުށްފުށް މި ކިޔަނީ ޒައްރެއްގެ ގޮތުގަ. މި އާޔަތުގަ ގެނެސްފަ މިވަނީ مثقال ذرة، މިސްޤާލަކީ ބަރު. އެ ޒައްރެއްގެ ބަރުދަނާ އެއްވަރުގެ ޢަމަލެއްކޮށްފަވާ މީހާ ވެސް އޭނާ އެކަން ވެސް ދެކޭނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ. މި އާޔަތް އައިއްސަ ވަނީ ޢުމޫމީ ގޮތެއްގަ. އެބަހީ، އެމީހަކު ކޮށްފައިވާ އެންމެހާ ޢަމަލުތައް ޝާމިލްވެގެންވާ ގޮތެއްގަ އައިސްފަ މިވަނީ. މި އާޔަތުގަ مثقال ذرة އައިސްފަވުމުން، ޒައްރެއްގެ ބަރުދަނާ އެއްވަރުގެ ޢަމަލެއް ކޮށްފައިވާ މީހާ އެކަން ދެކޭނެ އައިސްފަވުމުން، އޭގެން ދަލާލު ކޮށްދެނީ، އެއީ އާޚިރަތް ދުވަހުގަ މީޒާން ކުރެވޭނީ، ކިރާލެވޭނީ އެމީހެއްގެ ޢަމަލުތައްކަން. އެމީހަކު ހެޔޮކަންކަން ކޮށްފައިވާނަމަ، ހެޔޮކަންކަން ގިނައިން ކޮށްފައިވާނަމަ، އެ މީހަކު ނަޖާވެގެން ދާނެ. އަދި އޭނާގެ ފާފަތައް ގިނަވެފައިވާނަމަ، އޭނާ ނަރަކަވަންތަވެރިންގެ ތެރެއިން ވެގެން ދާނެ. އެހެންމަ ލޯބިވެތި އަޚުންނޭ، މީ ޤިޔާމަތްވާ ވަގުތު އަޅުމެން އެންމެން ވެސް ކުރިމަތިލާން ޖެހޭނެ ކަމެއް. އަޅުމެން އެދުވަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހެޔޮކުރަންވީ، ޢަމަލުތައް ރަނގަޅު ކުރަންވީ. އަޅުގަނޑުމެންނަކީ އެއްވެސް ހެޔޮކަމެއް އެއީ ކުޑަކަމެއް ކަމުގަ ދެކިގެން އެކަން ދޫ ނުކޮށްލާ ބައެއް ކަމުގަ ލައްވާށި. އަދި އެއްވެސް ފާފަޔަކީ ކުޑަކަމެއްގަ ނުދެކޭ ބައެއް ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.